మీ ఫోన్ వర్క్ అవడం లేదా? అయితే 2 నిమిషాల్లో వర్క్ అయ్యేలా చేయడం ఎలాగో ఈ 5 నిమిషాల వీడియో చూసి తెలుసుకోండి. సర్లే, ఏదో ఒకటి మొబైల్ పని చేస్తే చాలు. ముందుగా బ్యాక్ ప్యానల్ తీ. ఇప్పుడు అది ఎత్తుకో, ఇది ఎత్తుకో, కలబెట్టు, ఆడబెట్టు, ఏడబెట్టు, వెనక టేప్ అయ్యి. పర్ఫెక్ట్. చివరగా దానికి ఒక కిస్ ఇవ్వు. ప్రేమ వల్లనే సమస్య తొలగిపోతుంది, నన్ను నమ్ము. సెట్టో. ఇప్పుడు మొబైల్ ఆన్ చేయి. 2 నిమిషాలు 5 నిమిషాలు అన్నప్పుడు నేను కట్ చేయాల్సింది.